안녕하세요, 송간의 캠핑입니다. 네, 요즘 날씨가 굉장히 덥습니다. 잠깐 이제 카메라 세팅하고 그늘에 앉았는데도 지금 막 땀이 줄줄 흐르고 있고요. 이렇게 무더운 계절에 저희 시청자분들, 구독자분들 다 건강에 유의하시고요. 요즘 제가 계속 제가 가지고 있는 화롯대를 소개를 해드리고 있잖아요. 그래서 오늘은 내화소 3편 루핀 화롯대이고요. 바로 이 제품입니다. 네. 이 화롯대는 제가 요즘 제일 주력으로 사용하고 있는 화롯대이고 아주 제가 좋아하는 화롯대인데요. 저는 이 화롯대가 처음에 출시됐을 때 와디즈 펀딩을 통해서 조금 저렴하게 구입을 했어요. 근데 지금 현재 검색을 해보면 기본 베이직 세트 기준으로 했을 때 한 16만 7천 원 정도 가격이 하고요. 그 다음에 이제 옵션들을 추가하면 가격은 조금 올라가게 되고요. 그리고 이제 저희 스토어 같은 경우에는 이제 저나 저희 직원들이 사용을 해보고 좀 괜찮다 싶으면 저희도 이제 매입해서 물건을 판매를 하고 있기 때문에 혹시라도 이 영상을 보시고 이 화롯대를 구입을 해야 되겠다 생각이 드시는 분들은 저희 송간의 캠핑 스마트 스토어 많이 이용해 주시길 부탁드립니다. 저희 스토어 주소는 영상 하단에 링크 남겨 놓을 테니까요. 많이 참고해 주시고요. 자, 그러면 본격적으로 이 제품에 대해서 알려드리도록 하겠습니다. 먼저 수납 가방서부터 설명을 드릴 건데요. 제품을 보시면 가로는 한 53cm, 세로는 43cm 정도 되고요. 그 다음에 이제 보시면 높이가 한 10cm 정도 돼요. 그래서 이렇게 보시면 이 면적은 좀 있는 편인데 이렇게 납작하게 수납이 되기 때문에 수납성도 좀 괜찮은 편이고요. 그 다음에 이제 이 안에 있는 구성품을 보여드리면 제가 지금 사용하고 있는 모습 그대로 보여드릴게요. 이제 가방에 좀 여유 공간이 있기 때문에 저는 이제 화롯대를 사용할 때 필요한 물건들을 다 같이 수납을 해서 다니는 편인데요. 일단 화롯대 장갑이랑 숯집게를 위에 넣고요. 그 다음에 이제 보시면 이렇게 화롯대 본체 프레임 사이에 공간들이 좀 있어요. 그래서 부탄가스하고 이제 바운스 분리식 토치 이렇게 같이 수납을 해서 다니면 보통 캠핑 가셔가지고 하나씩 빼먹고 와서 좀 난감한 순간들이 있잖아요. 그래서 그런 그런 사태를 좀 미연에 방지할 수 있는 팁이니까 이런 거는 좀 활용을 해주시면 좋고요. 그리고 이제 제품 구성품을 하나씩 보여드리면 요거는 화롯대 본체 프레임이고요. 그 다음에 안에 보시면 이렇게 옆면이 옆판이 두 개가 있고요. 그 다음에 이제 화롯대 밑판이 있고요. 그리고 요거는 이제 재받침, 그리고 뜰개, 그리고 요 수납 가방까지 하면 루핀 베이직 세트가 되고요. 여기에 이제 그릴하고 오덕봉 세트가 있는데요. 이렇게 오덕봉이 두 개가 있어요. 그래서 요거 두 개까지 포함하면 루핀 화롯대 세트가 되고요. 여기에 이제 이게 이제 화롯대 테이블 세트인데요. 요거까지 구입을 하시면 루핀 화롯대 테이블 세트가 됩니다. 자, 그러면 이제 조립을 하는 방법을 제가 조립하는 모습을 좀 보여드리겠습니다. 이 제품은 조립 방법을 설명을 할 필요가 없을 정도로 그냥 보시면 요거는 이렇게 하면 되겠구나 이런 식으로 조립을 굉장히 쉽게 하실 수가 있어요. 일단
프레임을 이렇게 펼쳐 주시고요. 그 다음에 요 밑판을 아래에 그냥 올려주시면 되고요. 그 다음에 요 옆에 판을 이렇게 끼워 주시고, 마찬가지로 반대쪽 옆쪽 판도 끼워 주시면 되고요. 그 다음에 이렇게 재받침을 아래에 장착을 해주시면 조립은 끝나게 됩니다. 그리고 이제 경우에 따라서 이 뜰개를 이용해서 습집개처럼 이렇게 장작을 좀 고를 수도 있고요. 그 다음에 이 밑판을 들어서 이제 사용하신 다음에 그 재처리를 하거나 하실 때도 이제 이 뜰개를 사용을 하실 수가 있습니다. 네, 제가 생각할 때 이 화롯대의 최고의 장점은 뭐 내구성이라고 생각을 하는데요. 이제 이렇게 보시면 굉장히 두꺼운 그 철판을 사용을 했어요. 이제 뭐 아시겠지만 화롯대는 열을 굉장히 많이 받기 때문에 열에 의해서 변형이 생기기가 쉽거든요. 근데 이걸 무작정 그냥 두꺼운 재질을 사용을 했다고 변형이 안 되는 건 아니고요. 이렇게 보시면 살짝 이렇게 절곡을 해서 철판을 휘어줬고요. 그리고 군데군데 이렇게 구멍을 뚫고, 하다못해 뭐 이런 로고 모양도 구멍을 뚫어서 열이 이제 빨리 빠져나가게끔 해주고, 그리고 이제 공기 흐름도 좋아지기 때문에 이제 내구성도 높이고 연소 효율도 높여주고, 그리고 이제 디자인적인 측면까지 같이 높여준 것 같습니다. 네, 그리고 이제 이 옆면을 보시면 좀 특이하게 이렇게 홈이 파여 있는데요. 이 홈은 이제 그 꼬치를 올려놓기 위한 홈입니다. 이제 보시면 이렇게 그 꼬치를 올려놓을 수가 있고요. 홈을 모양을 이렇게 파놓은 이유는 꼬치의 모양이 뭐 원형일 수도 있고 사각형일 수도 있고 또 납작하게 생긴 꼬치가 있을 수도 있거든요. 그래서 어떤 모양의 꼬치를 올려놓더라도 이렇게 굴러 떨어지지 않고, 그렇기 때문에 안심하고 이제 꼬치 요리를 하실 수가 있고요. 그리고 이제 보시면 중간중간에 이렇게 그 네모나게 구멍이 뚫려 있는데요. 이 구멍은 이렇게 오덕봉을 이용을 해서 이 구멍에 이렇게 꽂아 놓으시면 이제 이 위에 뭐 냄비나 더치오븐 같은 것들을 올려놓고 요리를 할 수가 있고요. 불이 셀 때는 이렇게 위에 올려놓고, 그 다음에 이제 불이 약해지면 이렇게 오덕봉을 낮춘 상태에서 냄비나 뭐 반합 같은 것들을 올려놓고 조리를 할 수가 있습니다. 네, 그리고 이제 이 화롯대의 또 하나의 확장 기능으로 사용을 할 수 있는 게 바로 이 그 화롯대 테이블이거든요. 이제 저희가 보통 캠핑을 가서 화롯대에 불을 붙이면 불멍도 하고 뭐 이제 고기도 굽고 하는데, 그렇게 되면 이제 보조 테이블 같은 게 필요하잖아요. 그래서 저는 지금까지는 이렇게 그 닥터캠프 장작 거치대를 이용을 해서 이렇게 보시면 아래쪽에 장작을 수납을 하고 이 윗면을 보조 테이블로 사용을 했는데, 사실 좀 좁죠. 그래서 이렇게 그 루핀 화롯대 테이블을 사용을 할 수가 있는데요. 이 화롯대 테이블은 그 화롯대하고 같이 수납을 하면 손상이 될 수가 있기 때문에 이렇게 별도의, 아까 보신 것처럼 별도의 수납함에 이제 들어가게 되고요. 이렇게 프레임에 고정을 해 주시면
예, 이렇게 멋진 보조 테이블이 만들어지게 됩니다. 그러면 이제 뭐 고기 팩이나 예, 집게, 가위 같은 것들을 놓고 뭐 제가 이제 뭐 마시는 음료나 먹을 것들 놓고 좀 넉넉하게 예, 테이블을 사용을 할 수가 있습니다. 네, 요즘의 화롯대들을 보면 예, 워낙 뭐 화롯대들이 다 잘 나와서 뭐 연소 효율은 다 좋은 것 같은데 이제 뭐 얼마나 이렇게 튼튼하게 잘 만들어져서 내구성이 좋은가, 그리고 수납성이 얼마나 좋은가, 그리고 또 얼마나 이제 편하게 이렇게 여러 가지 활용을 할 수 있는가, 뭐 이런 것들이 아마 화롯대 선택의 기준이 되지 않나 싶어요. 근데 그런 면에서 이 화롯대는 예, 굉장히 튼튼한 내구성을 가지고 있고 수납성도 뭐 좋은 편이고, 그 다음에 뭐 꼬치 요리, 뭐 오덕봉을 위한 뭐 냄비 요리, 그 다음에 뭐 테이블까지 예, 뭐 활용성 측면에서도 굉장히 좋은 화롯대인 것 같고요. 뭐 하지만 이 루핀 화롯대라고 해서 예, 장점만 있는 게 아니고요. 제가 봤을 때 몇 번 이제 수차례 사용을 하면서 좀 아쉬운 점이 있는데요. 일단은 첫 번째로 무게입니다. 네. 이게 지금 화롯대하고 뭐 기본 그 구성품만 넣어도 10kg이 넘어가요. 예. 뭐 워낙 튼튼한 그 자재들을 사용을 하다 보니까 어쩔 수 없는 부분이긴 한데, 예, 사실 들 때마다 굉장히 무겁게 느껴지는 거는 어쩔 수 없는 단점인 것 같고요. 그 다음으로 제가 생각할 때 좀 아쉬운 부분이 이렇게 지금 재받침을 보시면 예, 턱이 없어요. 예. 이게 어떤 문제가 발생이 되냐면 그 전부 사용을 하고 나서 이제 철수를 할 때 이렇게 그 뜰개를 이용해서 예, 밑에 밑받침을 이렇게 들어서 이 아래쪽에 재받침에 재를 털어야 되는데, 이렇게 털다 보면 예, 이쪽 앞쪽이랑 뒤쪽으로 재가 바닥에 떨어지게 됩니다. 예. 그래서 이게 뭐 파쇄석이나 그냥 그 노지 같은 데서는 그나마 좀 괜찮을 수가 있는데, 그 데크 사이트 같은 데서 이제 철수를 하실 때 이렇게 해서 재가 떨어졌을 경우에는 이제 다 접고 철수를 한 후에 이제 불씨가 남아 있을 수가 있거든요. 그런 불씨에 의해서 화재가 발생이 될 수 있기 때문에 이 부분은 그 사용하시는 분들이 좀 각별히 조심을 해 주셔야 되고요. 제가 그래서 생각할 때 저는 이 밑받침을 이렇게 들지 않고요. 그러니까 이 방향으로 들지 않고 이렇게 들어서 예, 이 상태에서 이렇게 재를 바닥에 털고 있습니다. 그리고 다 사용한 후에 예, 요 상태로 재받침을 들고 가면 이제 이 재가 또 날릴 수가 있거든요. 그래서 저 같은 경우에는 재가 여기 쏟아져 있는 상태에서 이 밑받침을 재 위에 올려놓고 예, 화롯대 장갑으로 이렇게 가서 재를 처리를 하고 있습니다. 혹시라도 이 제조사 사장님께서 이 영상을 보시면 이 부분은 좀 예, 개선을 해주시면 좋지 않을까라는 생각이 들고요. 이 부분만 개선이 된다라고 하면 제가 봤을 때 예, 정말 100점짜리 화롯대가 아닌가라는 생각을 합니다. 네, 저는 이 화롯대를 보면서 예, 좀 많은 생각이 들더라고요. 예, 제가 왜 지난번 영상에서 저희도 화롯대를 만들려고 했었다라고 말씀을 드렸었잖아요. 그래서 제가 조금 알고 있는데, 이런 제품이 하나 탄생이 되려면 단순히 그냥 아이디어만 있어갖고 되는 게 아니고, 그런 아이디어들을 그림을 그려서 설계를 하고, 그 다음에 이제 도면을 만들어서 예, 샘플 제작을 하고, 또 샘플을 이제 만들어서 테스트를 하고 또 수정을 하고, 이런 과정들을 굉장히 오랜 시간 동안 수차례 이제 반복을 한 후에 제품이 하나가 탄생이 되는데,
그 다음부터는 또 제작 단가에 관한 또 싸움이 시작이 돼요. 이게 세상에 나왔을 때 얼마나 팔릴지 예측을 할 수가 없는 상태에서 뭐 수십 개, 수백 개 이렇게 생산을 해야 되고요. 이렇게 세상에 나온 이후에도 대부분의 작은 회사들은 판매력이 없기 때문에 그 대형 판매 회사들의 그 횡포에 휘둘리거나 아니면 뭐 제대로 판매가 되기도 전에 카피 제품들이 나오고 또 아이디어를 도용해서 변형된 제품들이 나오고 그렇게 해서 실패를 하는 경우들이 굉장히 많거든요. 그래서 사실 저는 이런 제품들이 좀 많이 나와야 되지 않는가라는 생각을 하고요. 이런 그 제조사의 사장님들이 잘 되셔서 이런 제품들이 많이 나와야만 저희들도 선택을 할 수 있는 폭이 넓어지고 그 혜택이 결과적으로 우리에게 다시 돌아오는 게 아닌가라는 생각을 하고요. 저는 사실 이 회사나 뭐 이 회사 대표님과는 일면식도 없는데 제가 지난 3월에 킨텍스의 캠핑 페어에 갔다가 이제 그 열심히 제품 홍보하고 계시는 대표님하고 사모님을 잠깐 뵀는데 굉장히 성격도 시원시원하시고 열심히 하시는 모습들이 굉장히 보기가 좋더라고요. 그래서 혹시라도 이 제품을 혹시라도 이제 화롯대를 교체를 하실 계획이 있으신 분들은 이 제품 한번 써보시는 것도 좋을 것 같고요. 그리고 혹시라도 뭐 구입을 안 하시더라도 좀 많이 응원을 해 주셨으면 좋겠습니다. 네, 이상으로 저희 내화소 시리즈는 이제 이번 편으로 마치려고 하고요. 뭐 제가 봐도 저희 채널이 이렇게 재미가 있는 채널은 아니기 때문에 뭐 재미가 있으셨는지 여쭤보면 안 될 것 같고 다만 뭐 화롯대를 선택을 하실 때 이 영상 보시는 분들이 이 내화소 영상들이 조금이라도 도움이 됐으면 아주 좋을 것 같고요. 오늘 영상은 여기서 마치고요. 다음에도 좋은 내용으로 찾아뵙도록 하겠습니다. 시청해 주셔서 감사합니다.